Hello everyone, আশা করি ভালা আছইন। তো আমরা বরাক কণ্ঠ মেডিকেয়ার ওপেনিং করার পর থাকি এখন অবধি যে নতুন ডাক্তার আইন, আমরা তানরে গামছা দিয়া বরণ করি। তো আজকে আমরার মাঝে আইয়া উপস্থিত হইছইন ডক্টর আফসানা মজুমদার ম্যাম, ইএনটি এবং নেক সার্জন স্পেশালিস্ট। তো আমি জাহাঙ্গীররে অনুরোধ করিয়ার ম্যামরে গামছা দিয়া বরণ করার লাগিয়া। তো ম্যামর ডেজিগনেশন হইলো ম্যাডাম আফসানা বেগম মজুমদার, এরপরে এমবিবিএস, ইএনটি আর নেক সার্জন। তো ম্যাডামে কইবা মানে তাইন আমরার ইখানো কোন দিন উপস্থিত থাকবা, বাকি লাগি না। কইন ম্যাডাম। প্রত্যেক বৃহস্পতিবারে 3টা, 3:30টার পরে ডেলি। তো আপনারা শুনছইন, ম্যাডাম প্রত্যেক বৃহস্পতিবারে বিকাল 3:30টার সময় আমরার বরাক কণ্ঠ মেডিকেয়ারো থাকবা। তাছাড়া ইখানো পেশেন্ট আইছইন, আমরা পেশেন্টর মোটামুটি একটা ফিডব্যাক লইছি। তো পেশেন্টও তারিফ করছইন, হইছইন না ম্যাডামর বিহেভও ভালা আছে বা সব কিছু ভালা, ইনশাল্লাহ বাদ বাকি মেডিসিনে কমতো। তো আমি আপনাইন্তরে অনুরোধ করমু, যারা এখনো নাক, কান, গলার রোগ নিয়া ভুগরা, নিচে দেওয়া কন্ট্যাক্ট নাম্বার আছে, আপনারা কন্ট্যাক্ট নাম্বারো কন্ট্যাক্ট করি এতক্ষণ বুকিং করতে পারবা।